형님, 목이 요상하게 간질간질해서 자꾸 헛기침 나오는 거 있죠? 이게 왜 그런지 궁금하시죠? 제가 간단히 알려드릴게요. 목 간질간질한 이유 탑3. 1위. 형님, 우리가 모르는 사이 하루 1리터 코가 목 뒤로 넘어가요. 이게 끈적하면 신경 자극해서 간질간질 기침 유발. 2위. 위산 역류. 야식 먹고 눕거나 속 쓰릴 때 위산이 식도로 올라오면 목을 톡 간지립니다. 3위. 귀, 식도, 심지어 횡격막까지 기침 신경 있어요? 꼭 후두나 폐가 원인이 아닐 수 있다는 말입니다. 목 아래를 누르면 기침 터진다. 이걸 레알임. 저도 그래요. 그럼 어떻게 해결해야 될까요? 형님, 그냥 참지 마시고 약국 가서 덱스트로메토르판이나 노스카핀 성분 있는 기침약, 특히 콧물도 같이 잡아주는 종합감기약 추천. 3주 넘게 계속된다? 병원 가서 비염, 천식, 역류성 식도염 검사 받아보셔야 돼요.